What up, y'all? It's your man DT Parker, and I'm about to watch BTS 2020 Festa video. Okay. Yeah, normally watch this type of stuff on my Patreon page, but for this particular video, on this day, I'm making an exception. So let's get right into it. Party, party, party! 아, 우리 방탄소년단이 벌써 7번째 생일을 맞이했네요. 7 years, man. 생일 파티를 진행한다고 들었습니다. 뭔가 특별한 분위기 하네요. 그렇습니다. 오늘 저희가 입고 온 의상 한번 봐주시겠습니까? 의상이 뭐가 있나요? 언제가 생각나세요? 데뷔 때가 생각나요. 근데 사실 이거 아니죠? 원래 그 방탄 알죠? 우리 로고. 조끼, 조끼만인데. 마치 저희 오케이. 완전 rocking the black jerseys. 입을 일이 없을 줄 알았는데, 이것도 준비를 또 해주셨네요. 결국 덮는 거 아니겠어요? 아, 그래서 이 특별한 의상. Okay, I gotta ask, how many of you guys were actually on the BTS bandwagon from day one? Like, what was your guys' first impression of BTS when they first came on the scene? Be honest. Were you digging them, or were you like, okay, these boys are just another flash in the pan? Let me get some honest feedback. What was your guys' first thought when you saw BTS for the first time? Let me know in the comments section. 기억하십니까, Oh, the humble beginnings. Look at their little cake. They've come a long way. I get it. Very nice, boys. So they're gonna make the same dishes from the very first time? 아, 그럼 이번 유니팀에도 RMC와 제가 함께하는 건가요? 근데 제가 뭘 했죠, 우리? 당연하죠. 당연히 둘이 해야죠. 그동안 수많은 요리 경험들을 통해 굉장히 많은 커리어를 쌓았고요. 오늘 일단 시킨 거 열심히 할게요. 네. 이번에도 케이크는 저하고 슈가 형이 할게요. 네. 그래, 똑같이 하자, 이왕 기념일. 그렇다면 저와 허비 형, 정국이는 이제 데코 담당을 한번 해보도록 하겠습니다. Okay, their cooking skills have to have improved over the years. Like on the show Run BTS, they're making them cook all the time. So yeah, you guys should be way better this time around. 야, 그래도 청소는 안 해도 돼서 데코 보고. 야, 그때 청소하다 중부했거든. 진짜 힘들었어. We almost died cleaning the house. 바로 한번 시작하자. 자, 그렇다면 우리 진짜 맛있게 해주세요. 진짜 배고파요. 나 진짜. 하치 안 먹었어. 자신 없는데. 여러분, 가봅시다. 가봅시다. 이거 시장 알리는. My Korean's getting better, I think. That's always funny. Always. 너도 되냐? 그니까 맛이 되는 거야? 예. 아, 오. 이거 약간 대구네. 많이 되는데? 그니까요. His voice didn't change that much. 아, 이게 바다. His did. 아, 이게 바다 생각이에요. I told you, they're crackheads all day, every day. No matter what, this is just who they are. Happy birthday, 입사할게. 봐봐, 정구아. 형이 이거 할게. 오케이. 그럼 너희들은 떡을 썰어라. That's a nice place. Is that their house? 오케이. 어때, 제요? 야, 더 많이 만들어. 스마일. Smile again.
Oh, look at the tats. Okay. Yes, I did just find out that JK's tats on his hand were real, and apparently he's got some more up his arm. Yeah, I always thought that they were fake tattoos for, like, the music video, like makeup. You know, they were just... I didn't know that they were real, okay? My bad. Now I know that JK's got a little gangster in him. I'm digging that. I don't tie balloons well either, JK. Yeah, me neither. Look at the camera crew. They can't help it. They have to break out in song from time to time. Oh, I recognize that word. I think they made that on Run BTS. 똥을 싹 썰어버려. 똥을 없애버려야 돼. See? RM has improved. His cooking skills have improved. 다 썰은 건가? Kind of. 그런 거겠지. 오빠는 채 썰고. 어렵지 않아, 어렵지 않아. 어렵지 않아, 아주 쉬워. Show us what you've learned, RM. 고춧가루를 채. Show us the cooking skills. 양파 채 썰는 거 어렵지 않아요? 그럼요, 저 이제 달라요, 옛날에. 오케이. 썰고 있는 거 맞지? 진, you might have to take over. 아침에 무슨 밥을 먹을까? 이러면서 즐겁게 왔는데 내가 해야 된대. 완전. That's because you're the best cook, bro. I've mentioned this on other videos. They need their own cooking show, like on the Food Network. Because I say half of their show episodes are about food of some kind. I mention this all the time. But yeah, they should start their own Food Network cooking show. I would watch. What are you doing? 너 뭐 하냐? 아니, 채를 왜 그렇게 썰어? 아니, 반으로 잘라. 그리고 좀 반 자르고 반 자르고 이렇게 탁탁탁탁. 아, 오케이. 역시 해본 사람만이 안 나니까. 야, 여기 술이 들어가야 된다는데 술이 없어. 형의 입술. 오. 슉. Where is Jimin? 주인이 안 올까? 와야지 시작하는데 안 오네. Just start without him.
너 데코할 걸 좀 좀 찾아봐봐. 사실 우리는 이제 한번 해봐가지고 클라스가 높잖아요. 그럼 데코는 제가 한번 해보겠습니다, 형님. 올해 약간 좀, 좀 색다르게 이런 거 많이 하던데. 잘하고 있어, 잘하고 있어, 형님. 이거 잘했네, 이거. 좀 꾹 눌러가지고 하면 될 것 같은데. It's looking good, Shug. 네? 너무 집중했나? 자, 저는 이게 나 지금 잘하고 있는 거 아니야? 잘하고 있어요, 형님. 되게 뭐라고 해야지? 뭐래? 스티로폼 그 동그란 거 포세르키 있잖아. Styrofoam peanuts. Clowning. 네, 토퍼를 만들고 있습니다. 이제 윤경이 케이크를 저렇게 만들어주면 저는 위에다가 이 사진을 붙여가지고 꽂을 거예요. Oh, that's the cake topper. Clever. 아, 이렇게 하고 뭔가 좀 스펙이 많아야지. 네, 잘 마지막에 가니까 조금 낫네. 하나 넣었노. 정성을 들이면 안 되는 게 없다. You can do anything if you put your mind to it. Thank you, Jimin. Those words of wisdom. 안 잘했어. 이 boys 이렇게 예쁘게 나오는 게. 아, 또 모양 예쁘게 잘 나오네. Damn, that's a lot of icing. Woo! They don't call him sugar for nothing. 잠깐만, 형 거 보고. You see what I did there with the sugar? 노래만 깔아주세요. 열심히 하고 있다는 거 웃기지 않아요? 아, 전 잘해요. 걱정하지 마세요. 걱정 안 해. 걱정을 왜 해? Jimin, what are you doing? You're doing arts and crafts while Suga's doing the real work. 너무 많나? 뾰족대기가? V! What is V doing? One, two, the photo board? Hey. 아, 이거 이용도예요. 어, 왜? 멤버. 어? 한 명씩. 예? 뭐. 아, 이거 제가 이걸 좀 만들어 봤는데 원하는 멤버 한 명씩 이렇게. 오, 야. He's so proud. I'm sure that was completely intentional, by the way. 하면서 요령이 생긴다. 아, 야, 거의 제 거 콩나무 아니야 이 정도. 아, 너 타고 올라가야 돼. 날 수 있겠는데? 어디까지 그러는 거야? 정구아, 날아갈 거야? 이 정도면 됐겠지? 야, 무슨 용도야, 그게? 오우야, 느낌 있다, 야. 느낌 있는데? Happy birthday! There you go. It's looking good, boys. Party. 야, 완벽하지 않냐?
Happy birthday. The music that they put to it. 스마일 왜 이렇게 작아 이거? 이거 비영이, 비영이요. 야, 이 스마일 왜 이렇게 작아? 야, 니 거에 붙여라 야. Look at all those random photos of the guys. And whatever that was at the bottom. Ooh. This is like a 뽑기 한 3등, 4등 선물 같은데. 뭐야? 뭐야, 그게? 진짜 별거 아닌 거. 됐어! They're so easily entertained by the littlest things. 네. You ever see puppies play like in the backyard for the first time? That's what I think of when I watch BTS in life. 보라색으로 칠을 만들겠어. 괜찮은데? Not bad. 나무 마카롱이랑 그런 걸로 좀 잘 해야지. 마시멜로. 걱정하지 마세요. 제가 다 해드릴게요. 근데 형 안에 좀 잘했다. 좀 더러워서 먹어야 돼. 느낌인데 이거 보라색깔? 아, 이 정도면 지금도 이미 훌륭하거든요. 아, 사실 과유불급이라는 말이 더 있잖아요. 더 추가하다가는 그러니까요. 이도저도 아니게 될 것 같아. 아, 사실 굉장히 마음에 들지만 그 알죠? 또 저희 스타일은 또 끝까지 포기하지 않는다는 거. 딱 좋고 흘러내린 거 하나 해봐? 형? 나 해봐, 해봐. 오, 이거 괜찮다. 뭔지 알죠, 이거? Man. That's what you call dessert. 느낌 있게 해서. Look at Jimin getting all artistic. 우리 클래스가 많이 올랐는데. That does look pretty cool. 클래스가 많이 높아졌어. 옛날이랑은 달라. 아, 그럼요, 형. 이미 짧은 시간 안에 예전이랑 클래스가 많이 달라, 형. 봐봐요. It's pretty good. Good job, boys. Oh, yes. Oh, 얘들아. And the chef. 이렇게 하고, 그 다음. The master chef. 체크를 벌써 아니 체크할 게 없어. 야, 망했다. 국간장이 없는데? 왜? 야, 국간장 사와. 그리고 네 먹고 싶은 것도 사와. 국간장. 소주도 한 병 사와. 그 여기다 넣게. 이거 소주 넣어? 소고기 볶을 때 아까 너라고 하긴 했어. 오케이, 내 형 말에 거슬리지 않을게. 형이 요리하니까. 나 한 입 먹고 가볼래. 아니. 아, 국간장이 없어서 그런 거예요? 아직 간을 하나도 안 했으니까 아무 맛도 안 나는 거 같아, 한 개. 진짜 아무 맛도 안 나. 얼른 다녀올게요. 빨리 다녀와. 형, 근데 가는데 맛술이 없어가지고요. Sending Jimin off to the store. 아무거나 사도 돼, 아무거나. 다 똑같아. 형, 저 아무래도 오늘 당근이랑 떡밥 사먹는 거 같아. I'm working hard. I like that. 기대 중이야. 이거 먹을 수 있겠죠? 난 널 믿어. 국간장을 사러 가보겠습니다. Oh, I haven't seen Jimin drive a car ever. Was he driving just then? 진단 인장. 너 사실 몰라요, 내 요리를 안 해서. 국간장 다 팔렸는데? 물어봐야겠다. 내가 물어보면 돼.
형님, 여기 국간장 받았어요. 물엿이랑 국간장 여기 받았어요. 네, 여기 국간장 있어요. 소주 한 병. Good job, boys. They completed their task. 혹시 내가 도마 좀 소개해 줄 수 있겠니? 소고기는 안 씻어도 되죠? 씻어야 되나? 아니. How come Jin gets to wear an apron but RM doesn't? Is there only one? 간장. 베이비 옥토퍼스? 물엿이랑 국간장이랑 이건 뭐야? 이건 어떠세요? 이건 느타리 버섯 데쳐야 돼요. 자, 빨리 데쳐줘. 기다릴게. 삼겹살 뼈를 잘라줄게. 으. Looking good. 여기 부족한 걸까? These boys have skills in the kitchen. They make some pretty good dishes. Bomb. That looks bomb. Oh my god, I'm getting hungry. Tea 어디 있어? Tea. 뭐가 tea? The decorations team. They have a title. 야, 이걸 해내네. 야, 이렇게 크게 한다고? 어? 와, 진짜 야, 이거 놀이동산 아니야? 야, 이런 열정이 있어야 돼. 그치. 자, B, T, 이제 붙이기만 하면 돼. S. 아, 됐다. 야, 오빠 이거 어떻게 넣어? 어? 이거 어떻게 넣어? 그거, 그 군형이 있어요, 형. 어. 군형 없어요? 군형 찾으면 있는데. 와, 세븐 이쁘다. 세븐. 오! 되게 이쁘게 생겼다, 풍선이. 그거 해피 버스데이 여기 옆에. 자, 팀 붙여봐. 아, 아미. 뭐야 이게? 아, They couldn't find an M. 나 이거 진짜 초등학교 때 맨날 했거든. Meanwhile, man, Jin is my husband. He's the perfect husband. I need to step my game up. 어? 아니 아니 그 전에도 괜찮았으니까. 맛이 나왔어. 참기름 넣나? 어. 참기름? 어. 괜찮다. 지금 다 가져가도 되겠다. 자, 여기가 국간장이나 소금 좀 안 넣어도 되나? 아니, 아니, 아니. 이 정도면 충분해. 어쨌든 이게 간이 있으니까 그거 충분해, 지금. 어, 와, 진짜 맛있겠다. 맛있다, 진짜. 치즈 어디 갔어? 치즈 여기 있지 않았냐? Who isn't impressed by Jin's dishes? 이거 이거잖아. He's the best. 우리는. This is bomb. That boy. You talk about a catch. Jin is a catch. 야, 야 장난 아닌데? 하나. 뭐가 맛없다는 거야? 아니야 다 맛있어 보여. 여기에 또 뭐더라 잡채 들어오나? 잡채. 잡채 어디 있어? 잡채 지금 남준이가 볶고 있어. 남준이 지금 잡채 자기가 했다고 지금 겁나 신경써요. 남준아. 야 욕 먹을까 봐 그런 거지. 아 근데 귀여워갖고. 아 모르겠다. 형 지금 배가 고파가지고 뭘 먹어도 맛있어요. 형 지금 내가 보자. 겁나 신경써서. 자. 미역국 and 쭈꾸미 삼겹살. 지옥에서 온 쭈꾸미. I've never had that before. But I definitely need to try it.
충분한데. One of these days. 야, 남주희 잡채도 왔다. 잡채. 아니야. 미리 사과를 하고. 얘들아, 미안하다. 야, 근데 냄새가 너무 좋은데? 아, 맛있겠다. Why are they singing the Star Wars Darth Vader theme? I've been practicing that song a little bit. I still don't have it down. Oh yeah, 이거지. 잡채를 한번 먹어볼까? 잡채 먹어보자. 잡채 좀 양념만 퍼줘. 나 한번 남주랑 잡채 한번 먹어보자. 괜찮은 잡채야? 아, 맛있어 보여. 야, 잡채 맛있는데? 안 먹어봤잖아. 학교 급식 잡채 맛나. 나 먹어보자. 진 the loud eater. Good job, RM. Okay. 아, 미역국 국물 더 남았나요? 와우, 진짜 맛있어. 정신없이 가네. 아. I love that food and cooking is a big part of kind of their socializing and their culture. It's pretty cool. 접촉 잘했는데. 감사합니다, 여러분. 이 스타일인데? Oh my gosh. 아니 그때 쭈삼이었나? 응. 그 옛날 사진 생각난다. 와, 씨, 너무 맛있네. 와, 헬륨 먹고 와, 헬륨. 아, 이거 따라하게 돼요? 아, 맛있어. 아, 근데 진짜 잘 먹었어요. 대단합니다. 잘 먹었다. 말 안 해도 지금 이거 보면 답 나오지 않냐? 잘 먹었다라는 걸? 아, 그만큼 배고팠구나. 요리 만든다고 고생하셨습니다, 형님들. 아, 고생하셨습니다. 배고하셨습니다. 너무 맛있었어. 백한 거 봐, 완전. 야, some kimchi. Ooh, show off the skills, boy. He knows what he wants. Kimchi 살짝 넣어가지고 볶았어. 봐봐. 아 이런 걸 왜 만들어? They want some. 잘 먹는다. 김치 살짝 넣어가지고. 왜? He's a loud eater too. 맛이 나는 치즈볶 같은 느낌? 난 치밥 좋아하니까. The noises. 자 이제 치울까? 야 그만 먹자. 네. 아, 적당히 먹어라. 아 정말 그만 그만. 아 정말 그만. Jeez. 야 침수야. He's a growing boy. 아, 예, 잘 먹었습니다. 잘 먹었습니다. 예, 잘 먹었어요, 진짜. 잘 먹었습니다. 잘 먹었습니다. 자, 여러분, 우리 샴페인 하나 따를까요? 자, 샴페인에 따서 자, 한 잔씩 드세요. Got the bubbly. 오렌지 주스 마시겠습니다. 우리한테는 오미. 아니, 나 짠할 때 먹어볼게, 짠할 때. 자, 우리 짠할까요? BTS의 생일을 축하하며 자, 7주년 Cheers! 오, 맛있는데? 어? 맛있다. 맛있다. 아, 또 저희의 1주년을 축하하던 게 또 어제일 같은데 네. 이게 또 벌써 wow. 또 wow. 와, 벌써 I saw that. 저희가 7주년 축하하고 Their first one? 박수 한번 치고 시작하시죠.
지민 씨 말대로 이제 뭐 And they were just as goofy then as they are now. 어떻게 그 시간을 체감하세요? 그 7년이라는 이제 시간 막 되게 지나는데. 네, 지민 씨 말대로 벌써 저희가 함께 한 지 7년이 넘어가는데 저는 정말 체감합니다. 좋네요. 좀 참 이게 내가 이 예전을 참 이게 뒤돌아보이더라고 이제. 우리 영상들을 좀 많이 찾아봤는데 엄마 아 참 애들이 부단히 애쓰면서 살았구나 이 생각이 아, 들어. 진짜 애쓰는 정도가 아니고 부단히 애쓰는 정도가 특히나 아니야. 특히나 첫 데뷔 1, 2, 3 그 주면은 정말 얘네들이 진짜 진짜 열심히 진짜 열심히 그 보는 사람들 뒤를 안 봤을 걸요? 밥만 먹고 나서 아마 보는 사람들이 몸이 그럴 정도로 내 시야가 여기밖에 안 보였어. 그 정도로 그랬는데 이제 또 연차가 또 쌓이다 보니까 애들 진짜 여유로워지는 게 이게 계속 보니까 보이더라고. 저희가 이제 과거 영상 보면은 되게 약간 부끄러워하고 낯간지러워하고 네, 약간 근데 이제 저는 또 다른 생각을 한 게 이 네. 모습을 사랑해준 아미가 정말 감사하고 대단한 사람입니다. 생각을 해보면 그때 아미 분들은 우리의 뭐, 어떤 모습을 보고 좋아했고 네, 좀 궁금해요. 다시 찾아보고 그러니까 어떤 부분을 좋아했을까? 라는 생각이 드는 거죠. 미래를 위한 이 사람은 좀 와 투자하지 먹어요. 그러니까 미래를 위한 이 사람은 좀 더 멋있을 것 같은데. See that? That's what I was asking in the beginning. Like. For those of you, remember when you first saw BTS in their early stages, some of you may have found them a little bit later, but did you guys think that they were going to get as big as they got? And what was your opinion of their music back then? Because it is quite different than it is now. You know, they were much more of that b-boy hip-hop thing. Did you like them back then? Or kind of, let me know in the comments section kind of what was your experience as you kind of got to know BTS to answer their questions. 아 미래를 봤다? 아 미래를 봤다! Did you see their future? 미래를 봤다. 아 여러분 근데 그렇게 생각합니다. 7년 동안 옆에서 응원해주는 일은 쉬운 일이 아닙니다. 아 좋아요. 여러분 덕분에 저희가 여기까지 올 수 있었습니다. 아, 이게 진짜 감사합니다. 정말 마음이란 게 이제 정말 들쑥날쑥 할 텐데 7년 동안 저희를 이제 챙겨봐주시고 이렇게 응원해주셔서 감사합니다. 절대 쉬운 일 아니에요 이거. 사실 최근에 보면 최근에 저희를 좋아하시는 분들도 생각보다 많더라고요. 맞아. 정말 시간을 막론하고 정말 이렇게 많은 사랑을 받아서 저희가 이렇게 뭔가 얼굴들 I became a fan recently. 근데 7이라는 숫자가 진짜 주는 의미가 좀 남다른 것 같긴 한 게 되게 앨범명도 7이고 그렇죠. 그 일곱 멤버의 7주년 이게 트리플 세븐 아닙니까? 7. 7. 자 여러분 여러분들을 위해서 질문지가 준비되어 있다고 합니다. Of course you do. 질문을 뽑고 그 질문에 대답을 하면서 좀 더 많은 이야기를 나눠보는 시간을 하겠습니다. 방탄다락인가 봐. 어이 약간 방탄의 방다. 자 질문 1. 서로의 첫인상은 어땠나요? 서로 첫인상 뭐가 무엇? 자 지금 생각하는 뭐 서로의 첫인상인 거지 어떻게 보면. Good one. 남진이 형의 꿀벅치를 보고 허비 형은 그때 뭐지? The thighs. 도시락 챙겨줬었어. 자기 먹기 싫다고. 태양이 딱 보고 이제 왜 그래? 좋게 만들어오고 있는데 형님 뭐. 예뻐. 허비 형은 그때 뭐지? 냉장고에 있는 도시락 챙겨줬었어. 자기 먹기 싫다고. 태양이 딱 보고 이제 왜 그래? 좋게 만들어오고 있는데 형님 뭐. 먹기 싫다고. 아 그때 조금 도시락 질리긴 했어. 아 태양이 처음 딱 보고 아 그렇게 말 안 듣게 생각하나? 이거는 진짜 거의 수십 번을 말했었는데 내가 1천인가? 저 한 80번 들었어요. 아니 내 꿀벅지랑 뭐 100번 채우자. 뭐 전국이 사슴 눈망울 뭐 His big deer eyes. 너의 역할은 자신의 오른쪽에 앉은 멤버의 역할을 말하기. 자 호비 형부터 그럼 시작하면 되겠네요. 호비가 태양이한테 저는 그냥 태양이가 있어서 식상하지 않는 것 같아요. 그냥 약간 신박하다? 그러니까 뭔가 신박한 사람. 오케이 신박 담당. 신박한 담당이에요. He is the fascinating one in BTS. 이게 여기서 설명을 안 해야 웃길 것 같아. 신박한 담당이에요. 이게 뭔가 나 신박했어. 뭔가 되게 독특해. 오케이. 근데 이게 굉장히 뭐랄까 좋은 시너지와 에너지를 주지. 굉장히 신박한 거야. 오케이 이제 저 해도 돼? 지민이는 이런 거다. 그 약간 되게 반전을 주는 사람인 것 같아. 내가 팀 내에서 반전을 주는 사람이야? 응. 오 진짜? 왜냐면은 그러니까 솔직히 말하면은 지민이가 정말 저는
엄청 지금 되게 많이 빛이 나고 있다고 생각을 하고 있거든요. 그러니까 맨 처음에는 이제 그 지민이 애연애가 누구 이런 시절 때부터 우리는 다 봤으니까 그때 이렇게 멋있을 거라고는 난 상상을 never imagined he would become this cool. 상상을 못할 정도로 되게 충격으로 다가와서 지금의 지민의 모습이 되게 반전의 사람 반전 담당 반전 역할. 형국이는 방탄 안에서 딱 뭐 식사할 수도 있지만 딱 막내 역할을 하고 있는 것 같아요. 정국이... 웃음도 많이 주고 딱 막내 역할을 하는 것 같아요. 귀여워. 저 머리 자르니까 더 귀여웠어요. 준영은 돈만 해줍니다. 준영은 좋은 말 담당. 좋은 말. 예쁜 말 담당. 준영? 야 준영은 야 이거 낚시꾼이라고 하시죠. Angler. 낚시꾼 담당? 야 우리 한 달에 한 번밖에 안 다녀. 두 달에 한 번. 아니요 오늘도 저보고 낚시 가자고 했습니다. 그래 집에다 그냥 밥 먹었냐 이런 뜻이야. 자 석신이 형. 야 끝이야? 낚시꾼 끝이야? What is an angler? Yeah, sorry if the captions aren't completely accurate as far as the translation, but that's all I got. But angler? I don't know what he means by that. 휴가는 우리 팀의 수면 담당이야. 잘 자서 he sleeps so well. 피로가 풀려. What are you talking about? What are you talking about? 휴가 보면은 내 피로가 풀린다. 이게 감동 포인트 아닐까? That's the best you could come up with, Jin. 약간 피로 회복제 담당. 피로 회복제. 약간 레모나 같은 거 그렇지. 인간 비타민. 담당은 뭐야? 인간 비타민. 휴가는 인간 비타민. Human vitamin. 오케이. 저는 남준이를 참된 리더라고. 아, 그러니까 아니 이게 매번 이야기하는 거지만 중간에서 이렇게 조율을 하는 거는 진짜 그런 사람이니까 그게 가능한 거야. 맞아, 맞아. Bravo to that. 뭐 지민이 정국이 비 뭐 호석이 같으면 그렇게 안 될 거예요 아마. 그게 쉽지가 않거든. 아, 그게는 진짜 맞지, 맞는 말이야. 자 제이홉. 아 제이홉은 저희 팀에서 이제 허비 패션을 담당이죠. 정말 어떤 촬영과 어떤 상황에서도 꿋꿋이 뭔가를 이제 만들어주는 웃음을 잃지 않아요. 늘 경건하게 내 할 일을 합니다. 하지만 이런 말이 이제 호비한테 또 혹은 이제 부담이 되지 않았으면 좋겠고. 아 저요? 호비도 다운될 수 있잖아요. 얼마든지. 알아가기 전에는 이게 데뷔 전에는 이 친구 에너지가 아니야 이게 일곱 명이 이게 시너지가 날까? 이게 너무 중구난방 아닌가? 너무 really? 사람들끼리 모였는데 이게 될까 하는데 지금 보면 사람들 하나같이 칭찬하는 게 밸런스거든. 서로서로 다 받아들이는데 시간이 지나니까 이제 그렇죠. 다 시너지가 나는 거지 뭐. 내가 아는 다른 멤버가 대단하다고 느꼈던 순간은 이건 진짜 다 있지 않을까? It is amazing how much chemistry that they have and how well they mix because they are very very different, but there's not each one of them complements the other and there's seven of them. It's just really impressive to see how well their chemistry is and how, you know, it's just it's remarkable, and that's why I think they're the best group of all time, because sometimes you just have that magical chemistry, and they're just so in sync. I think it's very, very rare, and they have it. It's pretty cool. 한국말이 참 신기하죠? 그렇죠. 뒤에 거는 싸움 난다. 아, 농담이고 정말 대단하다고 느꼈던 순간 저는 사실은 이걸 이제 대표적으로 제일 사실 무대 위에서 제일 많이 느끼죠. 뭐 그 저는 랩을 하고 있으니까 뭐 특히 노래하는 친구들을 볼 때가 이제 되게 대단하다고 느꼈던 적이 많았던 게 사실은 이제 뭐 랩은 사실 뭐 물론 이제 가사가 많고 좀 호흡이 더 딸린다는 문제는 있는데 근데 이제 노래는 계속 춤을 유지하면서 이제 그 라이브를 구사를 해야 되니까 저희랑은 다른 이게 스트레스나 이게 그 체력 요구가 있을 것 같아서 그런 건 되게 좀 진짜 대단하다고 생각해요. See, RM knows how to give a compliment. He goes deep. 그래도 얘네들이 진짜 So does Sugar. 멋있다 약간 이런 생각을 하게끔 만들어 놓은 것 같아요. 전 이거 남편 이야기 연장선이 Don't be embarrassed, boys. 그런 게 대단한 것 같아요. 이게 데뷔하고 나서도 이렇게 노력을 해서 자기가 쓴 곡이 이렇게 음원을 낼 수 있다는 게 나는
나는 그냥 진유 형이 좀 대단하다고 생각이 드는 게 대단하죠. 이 형은 한결같아 진짜. 아 진짜 대단. 진짜 이거는 그러니까 이게 사람이 업다운이 좀 있잖아. 업될 때는 이제 업될 때도 있고 어쩔 때는 좀 다운될 때도 있고 그 주기가 있는데 그 전에 보던 그 형은 똑같아. 이거 혹시 대단하다 아니면 대단하다? 아니 다들 약간 저한테 수식어를 뭐 노력형이다 혹은 뭐 부지런하다 한결같다 뭐 이런 얘기를 많이 하셨었잖아요. 근데 난 오히려 이 수식어 진영이 제일 잘 맞는 것 같아. 물론 난 이거는 멤버들 다 똑같다고 생각하지만. 진. 빨리 딴 데 쳐다봐. His ears are getting red. 엄청나게 좀 뭐라 진짜 많이 하고 이런 거 보이잖아요. 네. 온할 때도 따로 보면 레슨 받고 열정이나 사실 7년 차에 이게 따로 뭔가 이렇게 해서 한다는 게 사실 되게 어렵잖아요. 그렇지. 네. 그럼 그때 저 진짜 형 대단 제가 그때 대단하고 하지 않았어요 그때 형한테. 완전 대단하다 이러면서. He's getting embarrassed. 다음 질문은 나와 정말 다른 가치관을 가지고 있는 멤버는 정국이가 되게 저랑 다른데 대단하다고 생각을 하는데 되게 나쁜 일이 있어도 하루면 있고 뭐 어느 정도 나쁜 일이 있으면 한 30분 정도 지나면 잊고 그런 타입인데 정국이는 계속 과거를 보면서 내가 이랬고 여기서 못했고 뭐 그런 데에서 계속 뒤를 돌아보면 성장을 하더라고요. I know about that. 그래서 저랑 되게 다르게 생각을 하고 있는데 뭐 정국이는 뭐 그래서 대단하다고 생각을 합니다. 대단하구만. 난 남준이 형. 그냥 남준이 형이 내가 내가 만약에 저 카메라를 봐. 저 카메라를 봤어. 단순한 생각을 해. 남준이 형은 그 단순함을 너무 엄청 깊게 생각하는 어떤 그런 거. 아니 카메라를 보는데 뭐 또 다르게 봐야 돼? 아니 그러니까 느끼는 관점들이 풍부하다는 거지. 느끼는 것들이 나의 한 몇 배는 좀 다양한 것 같다는 생각이 많이 들어. 아 옆에 있는 멤버에게 서운 미안했던 점이 있다면? 오른쪽으로 할까요? 이번엔 왼쪽으로 할까요? These questions are getting deep. 어렵지 사실 이거. 옆에 있는 사실 뭐, 저희는 서운하고 미안한 거 있으면 좀 얘기를 하는 편이라. 미안했던 점. 윤경한테 내가 미안했던 점. 이 미안한 거는 약간 어쨌든 제가 이제 특히 되게 초반에도 그렇고 좀 뭔가 이제 해야 된다는 이제 의무감이나 책임감에 이제 많이 사로잡히면서 좀 이제 그 여러 가지 말들을 할 때 이제 뭔가 좀 버릇없게 얘기했던 적도 솔직히 좀 있었던 것 같고 어떻게 보면 단체로 얘기할 때 그래서 이제 그래도 형인데 뭐 싶은 이제 그런 생각들 그랬었고 그다음에 이제 서운했던 거는 글쎄요 약간 윤기 형이 이제 우울할 때 요즘은 안 그러는데 옛날에는 좀 안 해줬어요. 왜 형이 왜 이렇게 뭔가 이렇게 좀 이렇게 힘들까 힘들어 보이는데 약간 그런 것들을 얘기를 잘 안 해준다는 생각을 제가 해서 좀 그랬던 것 같은데 근데 오히려 요즘에는 좀 윤경이 약간 곧잘 얘기해 주는 것 같아. 약간 나는 뭐 이런 생각을 한다 뭐 약간 이런 거. 아니 진영한테 미안한 거는 진짜 그 낚시 기하고 여자 한번 가자 그랬는데 내가 그날 따라 별로 안 가고 싶어가지고. 포크였구나. 내가 안 그래도 그 계속 마음에 담아. 근데 약간 되게 사소한 것 좀 마음에 많이 담아두고 있어. 아 미안하다고 이야기를 해야 되는데 미안 나도 못하고 막 이런. 미안함을 더 많이. This is so sweet. 서운함은 그렇게까지 크게 그냥 그럴 수도 있다라는 생각을 해가지고 서운한 거 딱히 뭐 진영한테 딱 없는 것 같아. 없지. 윤기 나한테 3년 전에 발라드 하나 준다고 했는데 아직 안 줬어. 아 서운하네. 아직 형 왼쪽으로 그러는 거예요. 오른쪽으로 갑자기 돌아가서. 아 그래서 왼쪽 보고 얘기하긴 했어. 이거 아니에요. 이거 아니라. 정국이한테 뭐 서운했던 저는 뭐 서운했던 점 미안했던 점이 뭐 잘 기억이 안 나는데 굳이 꼽자면 뭐 한 2년 반쯤 전이었나요? 3년 전쯤이었나요? 저희 모두 다 같이 힘들 때 정국이가 대화를 시도를 안 하려고 했을 때 저는 He did? 네, 아, 대화를 조금이라도 더 했으면 좋았을 텐데라고 생각했었는데 결국 You guys remember that? 네, 그 당시에는 조금 서운했어요. 대화 좀 해주지. 아 저도 서운했어요. 네. 왜 안 해줄까? 담아주고 얘기를 안 하니까. 유빈 씨한테 아 제일 미안한 게 하나 있어. 이걸 얘기했었나? 뭐? 그때 비 오는 날. 뭐지? 아, 비 오는 날 우리 연습실에서. 싸워가지고 뭔데? They had a fight. 이거 또 아 비 오는 날 뭐 어떻게 된 거야? 아 이게 간략하게 얘기하면 연습실에서 정국이하고 저 싸웠어요. 네. 연습실에서 싸우고 제가 열이 받아서 얘 보고 이제 너 신경 안 쓸 테니 네 알아서 하고 딱 나갔는데 제가 걸어갔어요. 한 20분 거리 되잖아요. 네. 걸어가는데 정국이한테 전화 오더라고요. 이성경
잘못했어요. 야, 전화하지 말라 했잖아. 어. 형이 전화하지 말라 했잖아. 그거 한 4, 5년 전 아닌가? 그치, 너 연인도 아니고. 너 어디야 이랬는데. 모르겠어요. 정국이 보고, 야, 너 형이 데리러 갈 테니까 너 어딘지 얘기해 이러니까. 아, 드라마다. 여기 어딘지 모르겠어요. 그래서. It definitely sounds like a couple's fight. 전국이 도착하고 약간 그 슬램덩크의 그거 이거 박수 치듯이 와가지고 전국아 진짜 옛날이다. 아 진짜 전국이 엄청 울었어 그때. 아 근데 그래서 미안한 게 뭐야 그래서. 그때 미안했다. You're so sensitive. 오케이. 만두 사건 두 번째 얘기다 이게. 그러니까 아 그렇네. 나중에 한번 풀어야겠다. 이별 탓이다 이제. 어 우리 태영 씨는. 어 이렇게 얘기할 수 있을 것 같아요. 옛날에는 서운함과 미안함의 이 비중이 있으면 서운함이 더 크고 미안함이 더 적었던 것 같아요. 근데 시간이 지날수록 이게 반대가 됐어요. 그래서 서운한 게 거의 없고 미안한 게 더 많아진 것 같아요. 약간 예전에는 뭐 약간 친구라서 우리 둘이 뭐 얘기하면 서로 의견 안 맞고 인정 안 하고 알겠다고 대답 쉽게 안 나고 이런 것들이 그냥 사소한 것들 엄청 서운했었는데 이제 너무 잘 받아들이니까 조금 내가 말 세게 한 거에 대해서 미안하고 뭐 사소한 것들이 다 미안해지더라고. 저도 약간 이게 제 마음속에 Doesn't Jimin have a little bit of a temper too? So that probably comes into the mix every now and again. 사춘기가 지나고 나서부터인가 약간 한 3년 전부터 저는 호석이 형한테 되게 약간 칭찬 이쁜 짓 받으려고 되게 많이 노력했어요. 칭찬 받으려고 약간 좀 했었어요. 약간 뭘 하면은 막 이렇게 이런 거 근데 약간 몰라줄 때 그냥 무심하게 지나갈 때 형 이거 뭐 어떻지 않아요? 약간 그러니까 이런 것도 막 물어보고 이런 좀 괜찮지 않은 것 같은 것들이 어떻게 보면은 그냥 더 다가가고 싶어요. He wanted praise from J-Hope. 나 이런 거 했어요 이런 것들이 약간 좀 그냥 몰라줄 때 조금 서운함을 좀 네. 확 느끼게 되네요. 호비 형이 잘못했네. 내가 잘못했어. 사과한다. 자, 그러겠습니다. 자, 얘기. 저는 뭐 사실 진짜 남들한테 서운하고 미안했던 거 없어요. 뭐 없는데 진짜 미안한 것도 없어요. 이거 너무 뻔한 건가? 근데 미안한데 내가 막 돌면서 생각을 해봤다. 제가 우리 사이의 거리 지금 1m야. 제일 멀어. 근데 뭐. 해봤는데 그냥 일단 첫 번째로 생각이 나는 거는 얘기해주세요. 옛날에 이제 춤출 때였는데 나는 좀 더 뭔가 맞추면은 되게 좋은 그림이 나올 것 같다라는 생각이 들었었어. 근데 이제 남준이가 근데 어깨가 좀 안 좋았어. 그래 어깨가 좀 안 좋았어. 옛날에. 그리고 이제 남준이가 그거를 표현을 계속 하는 거죠. 사실 춘 거는 내가 더 오래 쳤고 10년이라는 시간을 쳤고 아프다면 내가 더 아팠을 것 같은데 왜 왜 이렇게 이걸 표현을 하고 아니, 하지? 이건 무슨 소리야, 이거는. 뭐지? 막 이런 게 서운했었던 게 있어요. 근데 이거는 내가 옛날에 남주한테 직접 이야기를 했어요. 네, 이야기를 했었고, 근데 이거의 공통점으로 이제 미안한 거는 내가 그걸 이해를 못했다는 게 너무 미안하더라고. 돌이켜 보면. 이거는 나보다 너무 아프니까. 서운하면서 미안했어 이거에 대해. 그때는 또 우리가 데뷔 초 때는 진짜 되게 예민해져 있어. 그러니까. 근데 이제 돌이켜 보면 너무 미안한 거야. 나 그 장면들이 다 기억나. 너랑 얘기했던 거 기억나고. 그때 이제 너무 짜증이 났어 진짜 나 내 어깨 때문에. 왜냐면 진짜 몸만 하면 너무 아픈 거야. 그니까. 근데 이게 너무 열받은 거냐면 이게 민폐장 한 명만 그때는 하루만 빠지면 완전 민폐니까. 그때는 그랬지. 근데 막 얘기할 때도 있잖아. 없고 이게 막 처음에는 막 얘기하다가 이제 더 이상 이미 다 알아. 내 어깨 안 좋은 거 다 알고. 그때 그랬지. 그래서 결국은 I think it's so cool that they do this. 이제 그게 미안한 마음이 있더라고. 아 그때 그랬지. 나도 그때 되게 Talking 그랬어. like this, it probably brings them even closer together. 자, 땡땡이게 감동받았던 적은 저는 제가 얼마 전에 그 윤경이랑 밥을 함께 했습니다. 밥을 함께 했는데 제가 연락을 했어요. 근데 형이 진짜 장난 아니라 거의 보내자마자 읽었어요. 형이 보내자마자 읽어가지고 너무 좋아하는 거야. 나는 근데 윤경을 그런 형이라고 생각을 안 했었거든. 어떻게 보면은 그것도 나에 대한 내가 형에 대한 뭔가 착각하는 걸 수도 있을 수도 있는데 나는 형이 그런 사람인지 몰랐는데 너무 밝게 받아주는 거야. 좋지. 나는 솔직히 형 솔직하게 말해서 이미 뭐 다 먹고 마신 일이라서 이야기하지만
저는 오늘 그날 안 볼 줄 알았어요. 아... 네. 그날 볼 생각은 없었고 그냥 좀 예약을 잡자라는 식으로 했었는데 형이 너무 반갑게 좋지 언제 볼래? 이러면서 이야기를 하는데 뭐 오늘 콜 이러길래 와 이거 진짜 찐이구나. 후진 없구나 전진이구나 이 형은 해가지고 약속 잡으면 까먹어가지고 그냥 그날 아니면 좀 항상 좀 까먹어가지고 그게 좋긴 하지 이 얘기를 저한테 한 두 번 했어요 근데 나 너무 황당해가지고 나도 그 감동 받았던 게 그건데 이틀 전이었지 이틀 전에 그냥 되게 요즘 막 되게 막 이유 없이 다운되고 이게 내가 이제 곡이 나올 때 되면 항상 이랬었거든 이제 막 되게 생각이 많아지고 뭔가 이렇게 써내야 되니까 누군가가 나한테 좀 다가와서 이야기를 해주고 이야기를 들어줬으면 하는 딱 생각이 막 들고 있었는데 이야기나 이런 고민 같은 걸 말하기가 나한테는 되게 쉽지 않아 I know how you feel, Suga. I've been there. 수만 번 고민하다가 그냥 말 안 해버리는 거야. 그러니까 내 스타일이 그렇죠. 근데 갑자기 온다고 그러면 그러면 오늘 보면 진짜 좋겠다. 갔다 와서 이제 보는데 나 되게 좋았어, 되게. 자, 앞으로 멤버들과 꼭 함께 하고 싶은 것이 있다면 저는요. 저는 진짜 솔직히 다 필요 없고요. 그냥 되게 오래 이거 계속 하면 돼요. 저는 so cute. 지민 형이 어제 나한테 얘기했어. 전 멤버들 자식 보고 싶어요. 야, 아닌가? What? 태웅이 말 뜻을 번역하면 이거지 한 20년 후에도 나도 20년 후에도 지금 자식을 보고 싶다는 게 아니라 그러니까 20년 후에 I want to see your kids. 아들이나 딸들이 보여서 그러니까 I know what he meant. 이렇게 보면서 그냥 되게 그렇게 하면은 Can you imagine them with kids? It's hard to imagine, right? 재밌네요. 또 있어요? 누구? 뭐 있을까? 멤버들 꼭 함께 하고 싶은 것이 있다면 단순 한번 스카이다이빙 가자. 근데 난 진짜 해보고 싶긴 한데. They've never done skydiving together. 방탄소년단이 함께 할 수 있었던. That might be the next Bon Voyage. 그냥 전 진짜 멤버 그냥. 멤버 때문에 무대 올라선 거고 멤버 때문에 주저앉을 거 그냥 다시 일어선 거고 솔직히 네, 정말 멤버랑 아미 많이 진짜 저를 다시 일어서게 해준 거지 그리고 또 우리 멤버들이 다 너무 착해서 아 맞아요 서로 멤버들을 배려해주고 뭐 그렇게 해서 멤버들끼리 큰 싸움 나지 않고 저는 진짜 그런 거 같아요 진짜 착해 제가 학교 다닐 때 있잖아요 그럼 그 선한 영향력을 주는 사람이 밤마다 한 명씩은 있단 말이에요. 그런 사람들 다 모아놓은 것 같아요. 선한 영향력. 좋은 말이다. 좋은 영향력을 줄 수 있는. 그런 친구 꼭 하면 있어. 저는 딱 이렇게 얘기하고 싶어요. 혼자보다 함께 하는 게 낫다. 라고 생각했기 때문에. 왜냐면 솔직히 하고 싶은 것도 조금씩 다 다르고 목표로 삼은 것도 다르고 다 다른데 뭔가 내가 혼자서 뭘 이렇게 하는 것보다 내가 하고 싶은 것도 좀 참고 좀 배려도 좀 하고 I love RM 그러면서 이제 뭔가 우리가 7명일 때 그리고 그 팬들이랑 같이 함께 했을 때가 뭔가 더 나은 걸 갖다가 성취할 수 있다고 생각 믿었기 때문에 저희를 이끌어 오지 않았나라고 생각을 하고 아니었으면 뭐 진작에 뭐 누군가는 뛰쳐나갔을 수도 있었고 너무 너무 지치거나 아니면 뭐 어쨌든 뭐 무슨 이유든 간에 그래서 그냥 그래도 나 혼자 있는 것보다 내가 혼자가 뭔가를 하고 나 혼자서 뭔가를 해낼 수 있다고 내가 생각을 하는 것보다 이 친구들이랑 같이 뭔가를 한다는 게 훨씬 더 저한테 나은 더 좋은 삶을 줄 수 있을 것 같았어요. 네. Americans would never say this. 오늘도 여러 가지 이야기를 나눠봤는데요. 재밌네요. 뭐 이렇게 한 번씩 이야기 해줘야 돼. I shouldn't say that. 마지막으로 but... 저희가 해야 할 일이 있습니다. 뭔지 아시나요? 죽어요. 바로. 스웨이 파티 마지막 코너는 바로 롤링 페이퍼 쓰기입니다. 롤링 페이퍼. 롤링 페이퍼 써왔나? 7년 동안 함께한 멤버들에게 하고 싶은 말을 자유롭게 작성을 하시면 됩니다. 'Here come the heartfelt messages. 'They are such a unique group of guys. Like, I just don't hear and see this kind of thing ever. You can tell they're closer now than they've ever been after 7 years. 네, 이렇게
저의 7번째 생일 파티가 마무리돼가고 있는데 네? 사실 지금쯤은 사실 저희가 많은 아미분들을 만나서 되게 즐거운 시간을 보내고 좋은 추억을 만들어야 하는 그런 사실 시점이었어요. 전 세계적으로 지금 힘든 시기를 극복해 나가고 있는 시점이잖아요. 그렇기 때문에 아미분들과의 직접적인 만남을 조금 미룰 수밖에 없는 그런 되게 복잡한 상황인데 이렇게 팬스타로나마 저희의 모습을 제가 지금 어떻게 지내고 있는지 조금이라도 보여줄 수 있어서 되게 좋은 기회였다고 생각이 듭니다. 그렇습니다. 저도 특히나 이번 정규 앨범 활동을 하면서 아미 여러분들의 빈자리가 굉장히 컸다고 많이 느꼈고 아무래도 없다 보니까 되게 많이 공허하긴 하더라고요. 그러니까. 뭔가 1위를 했는데 분명히 너무 감사하고 멀리서 이렇게 응원해 주시는 것도 감사한데 뭔가 항상 함께 계시던 이 아미 여러분들이 안 계시니까 상소감 때 그거에 대한 되게 아쉬움을 이야기를 많이 했을 것 같아요. 엄청 했었죠. 딴 걸 떠나서 그냥 되게 저희도 준비를 엄청 많이 하고 나왔죠. 그러니까 특히나 이번에 와 한 달 넘게 하고 야 이거 진짜 끝났다. 야 어느 때보다 연습 많이 했잖아요. 야 이거 진짜 이렇게 우리가 이거 데뷔를 이렇게까지 연습을 열심히 한 적이 있나 싶을 정도로 많이 하고 왔는데 그럼에도 불구하고 이제 우리가 힘 빠지는 모습을 갖다 보이면은 그렇지 보시는 분들이 좀 빠지니까 전 그래서 더 열심히 한 것도 있어요. 그랬던 거 진짜 콘서트 때는 전 볼 수 있을 줄 알았는데 상황이 좋지가 않아가지고 어쩔 수 없이 또 잠시 미뤄지게 됐잖아요. 처음 또 투어가 연기되었다고 뭔가 I was supposed to see them in April. 솔직히 모든 게 다 무너진 듯한 느낌이었죠. 맞아 맞아. But it's all good. 저희는 그 뭐냐 일정이 내년 것까지 준비를 하잖아요. 그래서 그렇죠. 올해 일정을 작년부터 준비를 했는데 뭐 어디 투어를 어딜 가고 어디를 어딜 가고 그 일정이 모조리 그 투어 우리가 콘서트 공연을 하는 일정이 모두 날아가서 뭐 저희도 멘붕이었고 회사도 멘붕이었고 뭐 저희 입장에서는 공연을 너무 하고 싶은데 맞아요. 하고 싶은데도 하지 못하고 그런 게 진짜 마음이 너무 아팠죠. 한국 콘서트부터 뭐 이제 다 취소가 되니까 솔직히 말씀드리자면은 지금까지 저희 되게 많이 힘들어하고 있는 상황이었습니다. 네. 근데 되게 좀 심란해가지고 빨리 그냥 공연을 하고 싶다라는 생각이 되게 많이 많았었는데 야 그게 이게 예 안 풀리네. 사실은 뭐 쉽지가 않네. 사실은 그럼에도 불구하고 뭐 이제 언제든지 상황이 좋아지면 뭐 저희가 신적으로 다시 준비에 들어갈 수 있는 데뷔를 하고 있긴 한데. Well, I'm looking forward to it, boys. 또 그랬을 수 없어가지고. 그렇죠. 또 그리고. Whenever that is. 또 저희가 공연을 하게 될지도 모르는 거기 때문에 어떤 일이 할지 모르니까 저희도 뭐라도 해봐야죠. 네, 꾸준히 네. 계속 좀 준비하고 연습 계속 꾸준히 하고 준비 열심히 해놓을 테니까요. 여러분들도 Till we meet again. 힘들시더라도 아쉽더라도 조금만 기다려주시고 이게 기다리는 시간이 심심하지 않도록 저희가 또 뭐 여러 가지 준비 많이 할 테니까요. 알아주시고 이게 나왔을 때는 제 믹스테이프도 나와있고 여러 가지 편집도 얼마나 다행히 나올 수 있는 게 있잖아요. 그래도 얼른 다 같이 이 상황을 극복해서 여러분들도 그렇고 저희도 더 좋은 상황에서 서로 웃으면서 다시 만나기를 기다리겠습니다. 네, 진짜 저희가 아침부터 이렇게 요리부터 시작해가지고 또 이렇게 진중한 대화까지 이게 또 뜻깊은 시간을 또 가져봤는데 아 이렇게 또 든든한 형들이 있어가지고. 지금 이 시간까지 올 수 있었던 것 같고 해야 될 거는 항상 응원해주시는 우리 아미 여러분들이 있었기에 저희가 이렇게 힘내서 여기까지 또 달려올 수 있었던 것 같습니다. 제가 너무 감사드립니다. 자 지금까지 우리 멤버들 또 지금 시청하고 계신 모든 아미 여러분들과 함께했던 것처럼 앞으로 정말 얼마나 더 있을지 모르지만 우리 7년, 17년, 70년인데 얼마든간에 앞으로도 더 700년 좀 봤나? 700년까지 우리는 네. 죽지 않아. We will never die. 자 마지막으로 I don't think they will ever die. 나는 이제 또 We'll be listening to BTS songs for decades, I bet. 네, 그럼 제가 앞으로도 라고 하면은 다 같이 보라해라고 해. 보라해. 안녕하십니까. 자 앞으로도 보라해. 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 Well, it was nice of them to send me that personalized message to make me feel better about not going to their concert in April. But that's cool. But since they sent me that personal message to DT Parker, I feel a lot better about it. And I hope I get to see them in concert soon. I was so looking forward to that, as many of you were. So we'll have to see what happens, y'all. Anyway, thanks for watching, y'all. Till next time, I'm outie.